네, 안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 눈 오는 밤이라는 시를 읽어드리겠습니다. 눈 오는 밤, 정초로. 뜨겁다면서 호호 불라고 하시는 당신의 손은 이미 검게 탔습니다. 손자가 혹시나 불에 데일까봐 불안한 눈빛을 감추지 못하시고 군고구마를 먹는 손자의 입가에 검탱이를 보고 마냥 웃으시는 당신. 눈 오는 밤, 그 겨울의 화로에 당신의 사랑도 익어 갑니다. 눈은 겨울을 상징합니다. 눈은 하얗기 때문에 순결로 우리가 문학작품에서 많이 만납니다. 하지만 겨울에 오기 때문에 시련이라고 말을 하기도 합니다. 제가 생각하는 눈은 추억의 소환입니다. 겨울밤 질화로에 고구마를 넣고 까맣게 군 고구마가 되면 호호 불면서 어린 손자를 먹이시던 할아버지의 웅이진 손이 기억이 납니다. 혹시나 손자가 데일까봐 주름진 눈가에 시름 가득하시던 할아버지가 생각이 납니다. 그때는 할아버지가 영원히 계시는 줄 알았습니다. 사랑이 무엇이고 인생이 무엇인지를 조금 알기도 전에 할아버지는 동네 뒷산으로 영영 가셨습니다. 그때 할아버지의 손을 많이 잡았으면 하는 바람을 해봅니다. 농사일로 항상 거칠던 그 손마디가 겨울밤이면 그립습니다. 눈 오는 밤, 정초로. 뜨겁다면서 호호 불라고 하시는 당신의 손은 이미 검게 탔습니다. 손자가 혹시나 불에 데일까봐 불안한 눈빛을 감추지 못하시고 군 고구마를 먹는 손자의 입가에 검탱이를 보고 마냥 웃으시는 당신. 눈 오는 밤, 그 겨울의 화로에 당신의 사랑도 익어갑니다. 네, 오늘은 눈 오는 밤이라는 시를 읽어드렸습니다. 감사합니다.